10月12日，杭州王菲女儿窦靖童现身杭州云溪音乐节，作为压轴唱将，引得粉丝们的热烈欢迎。台下马云冒着雨观看她的表演，俨然像一个小粉丝。马云冒雨看窦靖童演出，马云认真聆听窦靖童现唱云溪音乐节。窦靖童帅气打鼓，资料图。窦靖童与母亲、妹妹合影，资料图。窦靖童，资料图。窦靖童，资料图。窦靖童，资料图。马云冒雨现唱云溪音乐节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 ，资料图。早前马云现身王菲演唱会，资料图。